in the air, cause I don't even care. 소리 너무 작죠? 문제 없어요. 진짜 이상한 사람이라고 생각할 것 같아요. 벨크로, 찍찍이, 항상. 진짜 강추. 네, GQ 구독자 여러분 안녕하세요. 헨리입니다. 오랜만이에요. 한 2년 전에 온 것 같은데 네, 이번에는 My Essentials로 인사드립니다. 시작해볼까요? 제가 저는요 평소에 어디 가면은 되게 많이 들고 다녀요. 어떤 상황이 날지 모르니까 전 항상 준비되어 있는 사람이에요. 저는 이런 캐리어, 이게 백팩 항상 들고 다녀요. 공항 갈 때도 항상 이렇게 하고, 제가 쓴 백팩들은 모든 다 이거 있어야 돼요. 백 스트랩 필요해요. 어떤 짐 위에 올릴 수 있고, 그리고 이거는 엄청 리미티드 edition이요. 이거는 일단 내려놓고 일단 제일 평범한 걸로 시작해 볼게요. 저의 노트북이요. 하루 시작하기 전에 저는 무조건 예를 들어서 오늘 해야 될 것들 이런 거 잠깐만 practice 잠시만요. 뮤직비디오 편집 5시부터 6시 해야 되고, 이거 1시간 동안 하고 뭐 7시부터 8시 연습해야 되고 이런 것들. 그리고 펜도 되게 까다로워요. 저는 항상 이렇게 색깔 많은 펜 3개 0.7이어야 돼요. 느낌 좋아요. 쓰고 보고 그래야 저의 정신을 차려요. 스트레스 받을 때 좀 이렇게 쓰고 오늘 GQ 스트레스 없을 거예요. 딱 그날 거 끝나고 딱 하고 bookmark 이렇게 해요. 네, 이거 저의 첫 아이템이고, 다음 아이템은 이거 좋아요. 저 헤드폰이에요. 제가 광고하는 브랜드 보스, 되게 너무 운이 좋게 저를 이렇게 헨리 에디션 헤드폰을 만들어줬어요. 그거의 로고 H, 약간 바이올린 이런 건데 이쁘죠? 예를 들어 이거를 이렇게 하고 있으면은 막 약간 사람들 저를 보고 있는 것 같은 느낌이에요. 약간 겸손, 약간 좀 샤이할 때 저는 이거를 해요. 이걸로 음악 자주 듣는데 요즘 너무 추워서 귀마개로 이렇게 써요. 네. 이거랑 연결되게 이거는 약간 진짜 자신감 많을 때, 이거는 약간 중간, 진짜 내 음악을 듣고 싶을 때 이어폰 들고 다녀요. 네, 이 3개. 네, 이거는 옆에 하고 진짜 이상한 사람이라고 생각할 것 같아요. 약간 걱정됐어요. 여기 나오기 전에. 저 이거 들고 다녀요. 맨날 비행기 타고 여기저기 다 가니까 습도 민감해요. 그리고 이렇게 목도 이렇게 관리 잘 해야 되고, 습도계를 저는 이렇게 어디 가도 이렇게 들고 다녀요. 하면은 이렇게 이게 바뀌어요. 이거 봐봐요. 준비됐어요? 준비됐어요? 안 됐네. 불이 켜는 봤어요? 봤어요? 이거 다음 거랑 연결돼 있는데 제가 여기 뒤에다가 뭘 붙였어요. 봐봐요. 제가 이런 것들 하려고 저는 자석을 들고 다녀요. 엄청 힘센 자석 막 붙이고 싶어요. 어디 이렇게 해서 해가지고 이거 이제 어디다가 붙이고 싶으면은 붙어요. 진짜 강추. 저 쿠팡이. 아무튼 여기는 지금 43. 좋네요. GQ. 여기 습도가. 장소 상관없이 거기 가서 이렇게 음악 해야 될 때도 많아요. 뭐 악기도 다 가지고 다니는데 그냥 악기만 아니고 이 선들이랑 기계들도 되게 많이 필요해요. 일단 하나씩 이거 다 테이프, 얇은 테이프. 제일 필요한 게 테이프예요. 일반 테이프 아니고 gaffer 테이프. 항상 테이프. 테이프는 좋은 게 막 레이블링 이렇게 해요. 막 헨리 거 이렇게 저는 이렇게 쓸 수 있고, 공연하다가 마이크가 갑자기 배터리가 나갈 때도 많았어요. 그때부터 습관 생겨가지고 항상 주머니에 이렇게 들고 다녀요. 그 렉이라는 거 있어요. 그 악기들 맨날 뺐다가 다시 넣었다가 뺐다가 넣었다가. 옛날에는 그냥 이거 그냥 이게 너무 느려가지고 미니들을 찾아가지고 이걸로도 악기도 만들었어요. 비기닝에서 그 Believer이라는 노래 Believer 나나나나나나나 Believer 이렇게 해가지고 항상 필수, 진짜 필수. 케이블 타이인데
저는 그냥 테이블 타이 하지 않아요. 벨크로, 찍찍이. 저는 이거를 항상 어디 가도 이거 들고 다녀요. 보여드릴게요. 이거 진짜 저한테 감사할 거예요. 저 혼자 발견한 방식인데 햇님만의 팁. 이거를 이제 정리를 해야 돼요. 어떻게 해요? 저는 방식이 있어요. 이제 작업을 들어가는 잘라요. 그 다음은 이거를 half로 이렇게 이렇게 폴딩 해가지고 조그만 구멍을 만들어요. 케이블 타이 이 구멍 안에 넣어요. 붙이고 싶은 부분에 붙이면 돼요. 엄청 세게 이렇게 해가지고 준비됐어요, 여러분? 힘드네요. 또 노하우 있는데 알기 전에 저는 몇 시간 동안 맨날 케이블만 정리했어요. 버스킹 할 때나 이런 거는 혼자 다 해야 돼요. 어쩔 수 없이 이런 거 다 배웠는데 GQ 여러분들 제가 알려드릴게요. 하림 형이 알려줬어요. 하림 형 사랑해요. Over Under 라고 있는데 나중에 슬로우 모션으로 보세요. 무조건 이렇게 해야 안 고여요. 위에 아래. 보기에는 똑같은데 절대 안 고여요. 보세요. 하나, 둘, 셋. 봤어요? 다 이렇게 일자로 이렇게 돼요. 나 이 GQ랑 컨셉 안 맞는 것 같아요. 어떡해요? 그거랑 이 콤보로 하면은 완벽한. 빨리 해서 보여드릴게요. 이렇게 됐어요. 아까 했던 이걸로 이렇게 해가지고 drop the mic. 이거 진짜 쓸 때 많아요. Only for GQ. 오케이, 그 다음 거는 덜 지루한 걸로 할게요. 아니야, 이거 더 지루한가? 바질린. 요즘 너무 건조하니까 저 여기 입술 엄청 건조해요. 아파요, 지금도. 큰 거는 좋아하는 이유가 여러 손가락으로 이렇게 하고 좀 그렇지만 이렇게 크게 하고 좋아요. 저는 이상해요? 괜찮아요? 여러 손가락으로 한 번에 이렇게 느낌이 좋아요. 뭐 카페 간다 이렇게 할 수 없으니까 조그만 미니도 있죠. 근데 미니는 그 느낌이 덜 나요. 여기도 있어요. 이거는 색깔 있는 거. 사람 더 많을 때. 바준이는 항상 들고 다녀요. 그 다음 아이템은 잠깐만, 난 목 너무 아파요. 문제 없어요. 저는 이거 들고 다녀요. 이거 목 마사지 이거 진짜 최고예요. 이거랑 오 이게 좋죠? 진짜 한번 해보세요. 두통 올 때 이렇게 하고 더 두통 올 때 여기가 아프잖아요. 뒤쪽에 이거 불가능, 맞죠? 문제 없어요. 마사지 콩. 이거는 벽 필요해요. 상상을 해보세요. 벽에다가 이거를 이렇게 해요. left, right, left, right. 여기가 다 마사지 돼요. 진짜 이거 필수. 허리가 가끔 문제 있어요. 이거를 들고 다녀요. 무조건 미니 사이즈. 이렇게도 할 수 있어요. 이거는 라이프스타일용. 최대한 그 목 좀 근육 안 쓰게. 그래서 저는 어디 가도 목베개를 가지고 다녀요. 무조건 에어 목베개여야 돼요. 에어 거라 하면은 이게 이 힘이 있어요. 제일 좋아요. 이거 약간 이것도 느낌 좋잖아요. 이렇게 할 때. 네. 이렇게 봐봐요. 얼마나 조금만. 이것도 여기 안에 또 들어가요. 저는 어디 가도 음악은 준비돼 있어야 돼요. 라디오 방송이었는데 팬분들 다 거기 기다리신 건데 뭔가 해주고 싶은데 악기가 없었어요. 그때 이후에 항상 얘를 들고 다녔어요. 여기 뭐라고 써있어요? 그 전 방송 Fly to the Dance, 하리무, 리아킴, Love는 Loveran, 이렇게 아이키, 리정. 왜냐면 그때는 이 버튼을 누르면은 그 멤버의 곡 나와서, 그래서 저는 이렇게 레이블링 하고. 이거 말고 또 소리 너무 작죠? 괜찮아요. 문제 없어요. 다 준비돼 있어요. 이거 저는 항상 이렇게 연결해가지고 저는 어디 가도 이렇게 연주를 해줄 수 있고, 그리고 작곡할 때도 이게 너무 편해요. 얼마 전에 나왔던 곡도 이걸로 써가지고 Something in the air, cause I don't even care, gonna dance until the sunrise, alright. 이번에 앨범 만들었어요.
요즘 보니까 저희 주변 사람들 되게 스트레스 많고 짜증내고 그런 감정들이 되게 많아 보였어요. 그러니까 이 사람들에게 노래를 하나 써주려고 해서 스트레스 풀리고 싶을 때 그냥 막 놀고 싶을 때 파티하고 싶을 때 아니면 그냥 진짜 그냥 칠하고 싶을 때 Moonlight 이 노래를 들으면 딱 맞을 거예요. 여러분 좀 많이 들어주세요. 이거 진짜 좀 TMI예요. 저는 양파링 광팬요 엄청 좋아해요. 차에 무조건 양파링 있고 가끔 저의 옷 주머니에 찾을 수 있어요. 그냥 기분이 좋아요. 딱 맞아요. 저랑 2개를 사가지고 하나는 먹고 그게 나눠요. 그래야 하나는 이렇게 접어요. 저는 이렇게 주머니에 넣어요. 습관이 살짝 녹아요. 약간 소리를 들려요. 오오오오 들었죠. 저는 실제 양파는 못 먹죠. 평소에 매운 건 못 먹는데 구운 건 괜찮아요. 평범하지만 저희 선글라스 가끔 그런 날들 있잖아요. 약간 좀 멋있어 보이고 싶을 때 그럴 때 써요. 아니면 진짜 좀 부을 때 전 아침에 카페 갈 때 그때 이 선글라스를 자주 끼는 것 같아요. 공항 갈 때 최대한 안 쓰려고 해요. 왜냐면 거기 팬분들도 저를 보려고 이렇게 나오는데 쓸 때마다 약간 좀 죄책감 느껴요. 물론 쓸 때도 있지만 그리고 이거 심심한 거 아니에요. 이거는 재밌어요. 걱정하지 마요. 약간 카메라 매니아예요. 네, 포토에 관심 너무 많아요. 색감 잡는 거랑 이렇게 포샵 하는 거 되게 관심 많아요. 주로 쓰는 것들은 이 fuji 느낌이랑 이 라이카인데 이게 시크릿 아이템이요. 빈티지 라이카 초창기에 나오는 그런 플래시인데 다른 플래시들은 너무 크거나 너무 작거나 얘가 딱 맞아요. 진짜 가볍게 그냥 슛 하면은 화보스러운 느낌이 나요. 막 인스타 올라온 사진들도 이걸로 찍은 것들 되게 많고 약간 포스터 같은 느낌. 좀 자연스럽게 막 조명 없이 이렇게 찍을 수 있는 것들, 자연스러운 그런 내추럴한 그런 느낌. 저는 항상 얘들 들고 다녀요. 핸드폰이요. 지갑을 안 가지고 다녀요. 케이스 되게 까다로워요. 펑션이 중요한 사람이어서 이거 되게 평범해 보이죠? 평범한 거 아니에요. 이거 자석 아니에요. 되게 오랫동안 찾았어요. 이거는 진짜 저는 좀 촌스럽지만 항상 이렇게 해요. 우리 팬분들도 저 제발 하지 말라 이런 소리가 있는데 이거 제일 편해요. 저 핸드폰 한 진짜 100번 넘게 잊어버린 것 같아요. 그거 알고 있어요. 저의 문제 인정했어요. 이런 식으로 해야 내가 안 잃어버려요. 자석 찍찍 뭐 핸드폰 너무 뻔한 거고 이거 너무 어려운데? 이게 다 필요해서 아마 목 마사지 이거 하고 나서 세상 더 밝아져요. 지금도 하고 싶어요. 2년 전에 목표 항상 많았어요. 이거 하고 싶고 그거 하고 싶고 건방지게 얘기하는 거 아닌데 그 목표들 다 됐어요. 좀 슬프지만 저는 계속 새로운 목표 생기는 게 내 목표인 것 같아요. 2023년에 목표는 이렇게 저의 음악 보여주고 제일 하고 싶은 거는 이제 사람들 앞에서 음악을 하는 게 저의 목표입니다. GQ My Essentials 방금 너무 재밌게 했는데 헨리 팁들 많으니까 그렇게 봐줬으면 좋겠어요. 앞으로의 활동도 많이 기대해 주세요. 감사합니다.